2023 ނޮވެމްބަރު 17 ވަނަ ދުވަހު އަޅުގަނޑުމެން އާކުރި އަޒުމަކީ ހެޔޮ ވެރިކަމަކަށް މަގުދައްކާދިނުމުގެ އަޒުމް. ރާއްޖޭގެ މިނިވަންކަން ކަށަވަރު ކުރުމުގެ އަޒުމް. އަމިއްލަ ވަންތަ ވެރިކަމެއް ދެމެހެއްޓުމުގެ އަޒުމް. ދިވެހީންގެ ކަންކަން ދިވެހީން ނިންމުމުގެ ބާރު ދިވެހީންގެ އަތުގަ ބޭއްވުމުގެ އަޒުމް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިއަދާ ހަމަޔަށް އައިއިރު މި ސަރުކާރުން ވަނީ ވަރަށް ބޮޑެތި ކާމިޔާބީތަކެއް ހާސިލުކޮށްފަ. އޭގެ އެންމެ ބޮޑު ކާމިޔާބީގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން ބޭނުންވަނީ ދިވެހިރާއްޖެ ބަނގުރޫޓުވިޔަ ނުދީ، ދައްކަންޖެހޭ ދަރަނިތައް ދައްކަމުން، ކުރަންޖެހޭ ކަންކަން ކުރަމުން، މިއަދާ ހަމަޔަށް އައުން. އެއީ ރައީސް މުއިއްޒުގެ އެންމެ ބޮޑު ކާމިޔާބު ގޮތުގަ އަޅުގަނޑު ސިފަކުރާ ކާމިޔާބަކީ.